సేవ్ ది మౌత్లెస్ బర్డ్స్, ఇట్ విల్ బి గుడ్ ఫర్ యూ ఇన్ సమ్ వే. ఎప్పుడైనా మీకు రోడ్ సైడ్ కానీ ఎక్కడైనా యానిమల్స్ పడిపోయినట్టు చనిపోయినట్టు కనిపిస్తే వాటికి ఏదో ఒక విధంగా హెల్ప్ చేయడానికి ట్రై చేయండి. నేనేదో చేశానని చెప్పట్లేదు, రోడ్ మీద పడిపోయింది, అందరూ చూస్తున్నారు కానీ ఏం చేయట్లేదు. మేము తీసుకెళ్ళి టెంపుల్లో పెట్టాము, అది లేచింది. సో నేనేమంటున్నా అంటే మన పిల్లలు కానీ మన పేరెంట్స్ కానీ అలా పడిపోతే చూస్తూ ఉండలేం కదా. సో మనలాగా మనుషులు కాకపోయినా ఏదో ఒక జీవే కదా, ఏదో ఒక హెల్ప్ చేయండి.